너의 긴생머리 타이타 널이 가까운 거리 remember 깔고 들은 시선 처리 심장 소린 crescent 뻔한 내 스케줄 속에서 마친 일렘을 그러니 눈이 두 배로 가지 더 새로운 모습이 벗을 때 포커 페이스 나도 왜 너에게 티 안 내고 싶겠어 일하고 싶겠어 왜 여기야 하필이면 feedback 못해 정신 하나도 없네 알았어 wait 너의 눈빛이 의미를 받겠어 wait